జాజిరి ఆటలు గుర్తున్నాయా? రంగుల పండుగ వేళ చిన్నారులు ఇంటింటికి తిరుగుతూ అబ్బాయిలు కోలాలతో అమ్మాయిలు చప్పట్లతో ఆడే వాటినే కాముడాటలంటారు. హోలీకి వారం రోజుల ముందు నుంచే చిన్నారులు పాడే జానపద పాటలతో పల్లెలు మారుమోగుతాయి. ఊరిలోని ప్రతి ఇంటికి తిరిగి కోలలు కొడుతూ పాటలందుకుంటారు. సేకరించిన ధాన్యం పైసలు పంచుకుని చివరి రోజు రాత్రి కామదహనం చేస్తారు. వచ్చిన డబ్బులతో పండుగ రోజు రంగులు కొనుక్కుని కేరింతలు కొడుతూ చల్లుకుంటారు. నగరాల్లో ఉంటున్న ఇప్పటి జెన్జీ పిల్లలకు స్వచ్ఛమైన పల్లెపాటల గురించి ఏమాత్రం అవగాహన ఉండదు. గ్రామాల్లోని కోలాలాట చూస్తున్నప్పుడు చాలా మందికి తమ చిన్ననాటి జ్ఞాపకాలు గుర్తుకు రాక మానవు.